తెలుగులో చిన్న పదం ప్రేమ, 2 అక్షరాల ఆలింగనం ప్రేమ. నాటికి నేటికి ఏనాటికి ఈ సృష్టిలో ప్రతి మంచికి చెడుకి ఏదో చోట దాగి ఉంటుంది ఈ ప్రేమ. కొన్నిసార్లు ఈ ప్రేమ కోసం కొందరు చనిపోయారు, మరికొందరు ఈ ప్రేమ కోసం చంపేశారు. కొన్నిసార్లు ప్రేమ కోసం కొందరు సర్వం దారపోశారు, మరికొందరు ప్రేమ పేరుతో సర్వం దోచేశారు. కొన్నిసార్లు ఈ ప్రేమ కోసం పరితపించి పిచ్చోళ్ళైపోయారు, మరికొందరు ఆ ప్రేమను వాడుకుని ఎందరినో పిచ్చోళ్ళని చేసేశారు. అంటే ప్రేమ అనేదే లేదా? ప్రేమ అనేది ఇలానే ఉంటుందా? ఇంతకీ అసలు ప్రేమ ఎలా ఉంటుంది? ప్రేమకుండే రూపలవని ఏంటి? ప్రేమలోని కమ్మదనం ఎంత ఆకర్షణీయంగా ఉంటుంది? ప్రేమకున్న ప్రభావం ఎంత శక్తివంతమైనది? నిజానికి నిజమైన ప్రేమను ఎప్పుడైనా కలిసావా, చూశావా, తాకావా, అనుభవించావా? అందరికీ ప్రేమ అంటే ఎంతో ఇష్టం. అందరికీ ప్రేమ గురించి మాట్లాడాలని ఉంటుంది. అందరికీ ఆ ప్రేమని రుచి చూడాలి అనిపిస్తుంది. కానీ ప్రేమ ఎక్కడ దొరుకుతుంది? ప్రేమ ఎలా ఉంటుంది? ప్రేమను కలుసుకోవడం ఎలా? ఈరోస్ భార్యాభర్తల మధ్య ప్రేమకు గ్రీకులు పెట్టిన పేరు. అందం ఉన్నంత వరకు, వయస్సు విరబూసినంత వరకు చెక్కు చెదరది ప్రేమ. పొద్దు పొడిచినప్పుడు చిగురించిన పుష్పం ప్రాతకాలానికి వాడిపోయినట్లు కాలపు కవ్వింపులో కలిసిపోతుంది ఈ రోజ్. ఫిలియో స్నేహితుల ప్రేమకు పెద్దలు పెట్టిన నామం. అవసరాలకి, జులై తిరుగుళ్ళకి, కోరికలకు పెద్దపీట వేసింది ప్రేమ. చిరకాల స్నేహం, శాశ్వత బంధం ప్రస్తుత తరాల్లో మనం చూడగలమంటారా? స్టోజ్ తల్లిదండ్రుల ప్రేమకు పూర్వీకులు పెట్టిన ముద్దు పేరు. కాయ కష్టం చేసి రెక్కలు ముక్కలు చేసుకుని పిల్లల్ని అందలమెక్కిస్తుంటే చివరికి పండుటాకెళ్ళి వృద్ధాశ్రమానికి అంటగొడుతున్నారు పేగు పంచుకుని పుట్టినవాళ్ళు. ఎంత కడుపును పుట్టిన పసికందులకు పసితనం ఆరకముందే నడి రోడ్డున అంగట్లో వస్తువులా అమ్మేస్తున్నారు తల్లిదండ్రులు. సొంత రక్తం రూపం పొందుకుని పుట్టిన తన ఆడబిడ్డని కూడా చూడకుండా చెరిపేస్తున్న తండ్రులను చూస్తున్నప్పుడు నలుగురిలో నవ్వుల పాలవుతుంది ఈ తల్లిదండ్రుల ప్రేమైన స్టోజ్. అగాపే సరిహద్దులు లేని స్వార్థరహిత దేవుని నిజ ప్రేమకు పరిశుద్ధులు పెట్టిన పేరు. నీ ప్రాణం కోసం ప్రాణం ఇవ్వడానికైనా, నీవు వెలగడానికి కొవ్వొత్తులా కరగడానికైనా, నీ క్షేమం కోసం తాను క్షేమం అనుభవించడానికైనా, నీ దోషణ కోసం ఎన్ని దోషణలు అనుభవించడానికైనా ఆ ప్రేమకు అవధులు లేవు, ఎల్లలు లేవు, మాటలు రావు. ప్రేమ పరిశుద్ధమైనది. ప్రేమ అంతరంగ అలల యథార్థ రాగమాలిక. వయస్సులో పుట్టిన శరీర కోరికలతో వావి వరసలు మరిచి అవాంఛనీయ చర్యలు చేసేది కాదు ప్రేమంటే. జీవిత పరమార్థాన్ని అందించడానికి రుణపడేది. ప్రేమ దేనిని ఆశించదు, ఆపేక్షించదు. అగాధ సంద్రాలు అడ్డు వచ్చినా, లోకమంతా కోడై కూసినా ఆద్యంతం ప్రేమించేదే నిజమైన ప్రేమ. ఆ ప్రేమ జీవాన్ని తొడుగుకొని కుళ్ళిపోయిన మనుష్యుల మధ్య స్వార్థపూరిత కంపు కొడుతున్న సమాజంలో నిస్వార్థ ప్రేమను విరబూసి ప్రాణం పెట్టింది. పాపి పరలోకంలో అడుగు పెట్టాలని అసమాన ప్రేమకు ప్రాణం పోస్తూ మృత్యుంజయిగా నిలిచింది. ఆ ప్రేమ పేరే యేసుక్రీస్తు. యేసుక్రీస్తు.